안녕하세요. 요즘 월요일이라니 너무 슬픈 하일입니다. 다이어트. 그래도 곧 방학이니까 같이 힘내보자고요. 같이 힘내자는 의미로 좋아요 한 말씀만 부탁드리고 오늘도 재밌게 봐주세요. 응? 뭐지? 원래 색이야? 그럼 여긴 어떤 색에? 그것만 하면 되나요? 안녕히 가세요. 여긴 또 어디인 거야? 뭐야, 하늘이 파란색이 아니라 보라색이네? 신기하다. 아, 이럴 때가 아니지. 난 새로 출시될 예정인 롤러코스터? 그럼 이쪽으로 가볼까? 오케이, 고고. 네? 그러니까 저는 갑자기 순간이동해서 온 알바생? 이걸요? 뭐야, 도치빵, 네가 여기 왜 있어? 나도 그랬는데? 너 언제 여기로 왔어? 아니, 저요? 나요? 나? 몰라. 일단 그 미션 있어요. 오, 진짜? 고마워. 나 간당. 안녕. 와, 진짜 멋있다. 다시는 안 타야지. 아니, 팔 일이 있긴 한가? 일단 안내데스크로 가보자. 네? 누가 그래요? 아니, 생각을 해보세요, 보라님. 제 이상한 목소리를 어떻게 나엘이 귀여운 목소리와 다혜 언니의 더 이상한 목소리를 낼 수 있을까요? 어떤 분한테 들으셨어요?
하겠습니다. (1인 3역) 아니고요. 가이람이랑 나일이 둘 다 실존 인물이에요. 없는 사람으로 만들자고 알려주시고요. 교수님이 허위사실 퍼뜨렸다고 그러시길래 불렀어요. 도대체 이 허위사실을 들은 분들이 얼마나 있는 거야? 혹시 그분 좀 불러주실 수 있나요? 안녕하세요. 혹시 다일 언니랑 나일이를 제가 1인 3역 하는 거라고 퍼뜨리신 분 맞나요? 네. 정확한 이유도 없으면서 왜 그런 소문을 퍼뜨리셨어요? 단순히 궁금해서요. 네? 이유가 고작 그거예요? 심심하다, 꼴보기 싫다는 이유로 존재하는 사람을 없는 사람만 던지신 건가요? 이미 님이 말한 허위사실 믿는 분들도 꽤 계시고 서로 퍼뜨리는 분들도 계시는데 이제 어떡하실 건가요? 아니 저기요, 본인이 한 일에 책임감을 가지셔야죠. 일단 해명문 올리고 올게요. 응? 아니 뭐야, 벌써 개삭하고 튄 거? 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사합니다.